രാഷ്ട്രീയത്തിൽ പോലും ഒരു നീതിയൊക്കെയുണ്ട്. അല്പം മര്യാദയോടുകൂടി ഏതെങ്കിലും നിങ്ങൾ നിറവേറ്റിയില്ല എങ്കിൽ ഇതുപോലെയൊക്കെ സംഭവിക്കുമെന്നേ പറയാനുള്ളൂ. രാജ്യത്തെ ക്രിസ്ത്യാനികളെ ഒപ്പം കൂട്ടാൻ BJP നേതാക്കൾ പരക്കം പായുമ്പോൾ പക്ഷേ അതിൽ യാതൊരു ആത്മാർത്ഥതയും ഇല്ല എന്നുള്ളത് വ്യക്തമായി തെളിയിക്കുക കൂടി ചെയ്യുന്ന തരത്തിലാണ് ഓരോ BJP നേതാവിന്റെയും കാട്ടിക്കൂട്ടലുകൾ. അതിനൊരു ഉദാഹരണമാണ് തമിഴ്നാട് BJP അധ്യക്ഷൻ അണ്ണാമലയുടേത്. സംഗതി എൻ മക്കൾ റാലിക്കിടെയാണ് സംഭവം. ഈ റാലിക്കിടയിൽ പല പള്ളികളിലും കയറി പുരോഹിതന്മാരെ ചാക്കിടാനുള്ള തത്രപ്പുറപ്പാടിലായിരുന്നു നേതാവ്. എന്നാൽ ഇങ്ങനെ വഴിനീള പള്ളികളിലൊക്കെ പോയി കപട വിശ്വാസത്തെ കാണിച്ച് വരുന്നതിനിടയിൽ ധർമ്മപുരിയിലെ പാപ്പിരടിപ്പെട്ടിക്ക് സമീപം ബൊമ്മിടി സെന്റ് ലൂർദ് പള്ളിയിലും ഇതുപോലെ കയറാനും മാലയിടാനും പ്രാർത്ഥിക്കാനും ഒക്കെയായി ഒരുങ്ങിയപ്പോൾ ബുദ്ധിയും ബോധവുമുള്ള ഒരു പറ്റം ചെറുപ്പക്കാർ അണ്ണാമലയെ പള്ളിയിൽ കയറുന്നതിൽ നിന്ന് തടയുകയും മണിപ്പൂർ സംഘർഷത്തിന് കാരണക്കാരായ BJPക്കാർ പള്ളിയിൽ കയറേണ്ട എന്ന് കട്ടായം പറയുകയും ചെയ്തു. ഇതോടെ അണ്ണാമലയെ ആദ്യം തടി ഊരാനായി പലതും പറഞ്ഞു. മണിപ്പൂരിൽ 2 ഗോത്രവർഗങ്ങൾ തമ്മിലാണ് കലാപമെന്നും ക്രിസ്ത്യാനികൾക്ക് യാതൊരു കുഴപ്പവുമില്ലെന്നൊക്കെ പറയാൻ ശ്രമിച്ചെങ്കിലും എന്തുകൊണ്ട് BJP ഭരിക്കുന്നവർ ആ സംസ്ഥാനത്ത് സമാധാനത്തിലേക്ക് കൊണ്ടുവരാൻ പറ്റുന്നില്ല എന്ന തരത്തിലൊക്കെ ചോദ്യങ്ങൾ വീണ്ടും യുവാക്കളിൽ നിന്ന് ഉയർന്നപ്പോൾ സംഗതി ഉത്തരം മുട്ടിയ അണ്ണാമലയെ കൊഞ്ഞനം കുത്തുക എന്ന് പറഞ്ഞ പോലെ പള്ളി നിങ്ങളുടെ പേരിലാണോ, ഒരു 10,000 പേരെയൊക്കെ കൂട്ടി ധർണ നടത്തിയാൽ എന്ത് ചെയ്യും, ഇങ്ങനെ കയർത്തുകൊണ്ട് സംസാരിക്കുകയും തനിക്കൊണം പുറത്ത് കാണിക്കുകയും ചെയ്തതോടെ സംഗതി അണ്ണാമലയുടെ കയ്യിൽ നിന്ന് പോയി. പക്ഷെ എന്നിട്ടും പള്ളിക്കകത്ത് കയറി പ്രാർത്ഥിച്ചിട്ടൊക്കെയാണ് മടങ്ങിയത്. പക്ഷെ എന്തായിരുന്നു ഉദ്ദേശം അണ്ണാമലയുടേതും BJPയുടേതുമെങ്കിൽ അതിന് വിപരീതമായിട്ടാണ് കാര്യങ്ങൾ നടന്നത്. അത് പിന്നീട് പോലീസ് കേസായി അണ്ണാമലയ്ക്കെതിരെ വന്നപ്പോൾ അവർക്കത് മനസ്സിലാവുകയും ചെയ്തു. 28-കാരനായ കാർത്തിക്കാണ് പരാതി നൽകിയത്. ആ പരാതിയിലാണ് ധർമ്മപുരി പോലീസ് കേസെടുത്തതും. സമാധാനമായ അന്തരീക്ഷം ഇല്ലാതെയാക്കി മതസ്പർദ്ധ വളർത്തൽ, ഒരു ആരാധനാലയം ഉള്ളിടത്ത് സംഘർഷാവസ്ഥ സൃഷ്ടിക്കൽ, ഇങ്ങനെ സമാധാന അന്തരീക്ഷം തകർക്കുക തുടങ്ങിയ വകുപ്പുകൾ ചുമത്തിയാണ് BJP സംസ്ഥാന അധ്യക്ഷനെ ഒരു പറ്റം യുവാക്കൾ പൂട്ടിയത്. എന്താണെങ്കിലും BJPക്കകത്ത് ഇത് ആകെ നിരാശ സമ്മാനിക്കുകയാണ്. BJP നേട്ടങ്ങളെ എണ്ണിപ്പറഞ്ഞിട്ടൊന്നുമില്ലെങ്കിലും ഇതുപോലെ ന്യൂനപക്ഷത്തിന്റെ വെറുപ്പ് സമ്പാദിക്കുന്ന പരിപാടിയിലേക്ക് പോകുന്ന തരത്തിൽ അധ്യക്ഷൻ പെരുമാറിയത് BJPക്ക് തമിഴകത്ത് ക്ഷീണം തന്നെയാകും സമ്മാനിക്കുക എന്ന് ഏകദേശം ഉറപ്പായിട്ടുണ്ട്. എന്താണെങ്കിലും അണ്ണാമലയും യുവാക്കളും തമ്മിലുള്ള വാക്ക് തർക്കത്തിന്റെ വീഡിയോ ഒന്ന് കണ്ടു നോക്കാം. மணிப்பூர்ல எங்க கிறிஸ்துவ கொண்டாங்க, எங்க தேவாலயத்துல அடிச்சாங்க, போடக்கூடாது, போடக்கூடாது. புனிதமான இடம், மாலை போடக்கூடாது. ரொம்ப புனிதமான இடம். எங்க மக்களை கொண்டாங்க, எங்க மக்கள் கொண்டாங்க, இன்னும் கொண்டுட்டே இருக்காங்க. எங்க தேவாலயங்களை இடிச்சாங்க. ரொம்ப புனிதமான இடம். எல்லாரும் நல்லா இருக்கு. மக்களை கொண்டீங்க, ஏன் கொண்டீங்க? கேள்வி கேட்டீங்க, மணிப்பூர் பிரச்சனை என்ன பிரச்சனை? கிறிஸ்துவ பிரச்சனை கிடையாது. அது எந்த பிரச்சனையா இருந்தாலும் சரி, மக்களை கொண்டது தப்பு, தேவாலயம் இடிச்சது தப்பு. சொல்றது கேளுங்க. 2 ட்ரைபலுக்கான பிரச்சனை. ஒருத்தர் ST ஷெட்யூல் ட்ரைப், ஒருத்தருக்கு ST அந்தஸ்து கொடுக்க கூடாது. சரியா ராஜா? ஹைகோர்ட் என்ன சொல்லுது? ஒருத்தருக்கு ST ஸ்டேட்டஸ் கொடு அப்படின்னு. ST ஸ்டேட்டஸ் ஆல்ரெடி இருக்கிறவங்க, பழங்குடியினத்தில் இருக்கிறவங்க கொடுக்க கூடாதுன்னு சொல்றாங்க. கல்வி சண்டை, 2 இனம் சண்டை போட்டு, 2 இனம் எனக்கு சண்டை போட்டு சொல்றது உண்மை எல்லாத்துக்கும் தெரியும். 2 கம்யூனிட்டியிலுமே
இந்துக்கள் இருக்கிறாங்க, கிறிஸ்டியன் இருக்கிறாங்க. நீங்க புரிஞ்சுக்கங்க. நீங்க மத அரசியல் பண்றது யாரும் நீங்க புரிஞ்சுக்கணும். நீங்க எல்லாரும் தெரியும் யார் மத அரசியல் பண்றாங்க. கிறிஸ்டியன் இருக்கிறாங்க, ரெண்டு இதுலயுமே ரெண்டு ட்ரைபல் சொல்றீங்க. ரெண்டு ட்ரைபல் கம்யூனிட்டிலையும் நீங்க மேத்தின்னு சொல்ற கம்யூனிட்டிலையும் ஹிந்துக்கள் இருக்காங்க, அதுலயும் கிறிஸ்டியன் இருக்காங்க. இன்னொரு ட்ரைபல் கம்யூனிட்டில ஹிந்துக்கள் இருக்காங்க, அங்கேயும் கிறிஸ்டியன் இருக்காங்க. சண்டை நடந்தது அவங்களுக்குள்ள. எதுக்கு சண்டை? எப்படி நீ எஸ்டி அந்தஸ்து கொடுக்கலாம்? இது மாநில அரசுக்கு என்ன சம்பந்தம்? ஹைகோர்ட் ஆர்டர் எஸ்டி அந்தஸ்து கொடு, சரிங்களா? சொல்றது கேளுங்க. ஹைகோர்ட் ஆர்டர் போட்டு கொடுக்குது, சொல்றது கேளுங்க. அதுக்கப்புறம் ஆர்மி போகுது, சிஆர்பிஎஃப் எல்லாரும் போறாங்க, ஃபுல் பேராமிலிட்டரி உள்ள இருக்கு, இந்திய அரசு உள்ள இருக்கு, எல்லாரும் போய் கலவரத்தை கட்டுக்குள்ள வர்றாங்க. இது நீங்க புரிஞ்சுக்கங்க. இலங்கையில 2009 ஒரு கலவரம் நடக்குது. யாராவது நடக்குது? தமிழர்கள் ராணுவத்தில் நடக்குது. 1,60,000 சரிங்களா? அன்னைக்கு இவங்க எல்லாம் பேசிட்டு இருக்காங்கல்ல, இங்க எங்க போனாங்க? 1,60,60,000 தமிழர்கள் அன்னைக்கு படிக்கிற போது ஆச்சரியம் யார் இருந்தா? இன்னைக்கு நீங்க பேசுறீங்களே, அன்னைக்கு நம்ம கோவம் எங்க போச்சு? இந்தியாவுக்குள்ள யார் என்ன பண்ணா? அன்னைக்கு யாரு எங்க போனாங்க? நம்ம தமிழர்கள் தானே, நம்ம தமிழர்கள் தானே, அங்க இருக்கிறவங்க நம்ம ஆளு தானே. இன்னைக்கு இவ்வளவு பேசுறீங்கல்ல, அன்னைக்கு நம்ம எங்க போனோம்? ஆட்சியில யாரு இருந்தா? அது யாரு தீர்த்தா? இன்னைக்கு அதே ஆட்களுக்கு நாம வீடு கட்டிக்கிறோம், அங்க நாம போறோம். தயவு செய்து மதத்தை கோயிலுக்குள்ளே கொண்டு வராதீங்க, சர்ச்சுக்குள்ளே அறிவோட பேசிட்டு இருக்கேன். உங்களோட பதில முன்னாடியே படிச்சுட்டேன். நீங்க என்ன சொல்றீங்கன்றது எனக்கு நல்லாவே நடக்குதுன்னு தெரியும். மத்திய அரசு அவங்களை தடுக்கவும் இல்ல, ஈர்ச்சத்தையும் தடுக்கல, அரசியல் கட்சியால திமுக பேசுற மாதிரி பேசக்கூடாது. எல்லா மக்களோட உரிமை இருக்கு, உங்களுக்கு என்ன உரிமை இருக்கு? எனக்கு உரிமை இருக்கு. மாலை